สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เป็นวันจันทร์วันที่ 26 ค่ะ เจ๊ตาวางลาวพัฒนาแนวทาง เห็นอยู่นี่ ของมาดามคำนวณค่ะ มาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจเนาะค่ะ วันที่ 23 ที่ผ่านมาค่ะ มาเบิ่งประวัติของมาดามคนสวย 401 ค่ะ สามตัวบน 84 ล่าง วิ่งรูดของเพิ่นเข้าไป 4 ตัวเดียวเนาะ แต่ว่า 4 ทั้งบนทั้งล่างเนาะค่ะ สองตัวไม่มาไม่เดินเนาะ สามตัว ให้เบิ่งประวัติอีกงวดหนึ่งค่ะ หลุดไป เจ๊ตาเป็นกำลังใจให้ ไม่เป็นไรเนาะ มาดามคำนวณ คนสวยรวยน้ำใจ ไผจะตามต่อเตรียมแคปหน้าจอค่ะพี่น้อง มื้อนี้วันที่ 26 แนวทางใหม่ค่ะ มือใหม่แล้วของมาดามคำนวณ ไผจะตามต่อกับเพิ่นเตรียมแคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มาดามคำนวณ มาต่อกันมื้อแลง 2 ทุ่มครึ่งค่ะ ไปลุ้นกันใหม่เนาะ แนวทางใหม่ของคนสวยรวยน้ำใจ มาไปต่อกันค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 8 สองตัวสี่หางค่ะ 26 28 46 48 เบิ้ลค่ะ 66 88 สามตัวสามหาง 628 648 668 ค่ะ วิ่งรูดรอง 6 เด่น 8 เด้อค่ะ ของมาดาม สองตัว 28 กับ 48 ค่ะ เน้นให้สองหาง สามตัวเน้นสองหางเหมือนกัน 682 628 648 ค่ะ เน้นให้สองหางค่ะ สามตัวของดารามาดาม คนสวยรวยน้ำใจ ใครจะตามต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ของมาดามคำนวณ ช่วงนี้ก็ห่างหายไปจักหน่อยหนึ่ง แต่ว่าอันวิ่งรูดเพิ่นก็ยังเข้าอยู่เนาะพี่น้อง มีเกิดขึ้นได้หมด มาลองเบิ่งมื้อแลงอีก ไปใหม่ไปต่อกับเพิ่นเนาะ มาดามคำนวณ เพิ่นก็เคยปัง เคยแตกมาแล้วติดกันสี่งวดห้างวดเนาะพี่น้อง ของมาดามคำนวณ เอฟซีเพิ่นก็ล้นหลาม ช่องเพิ่นก็ใหญ่แล้ว เอฟซีหลาย มาไปต่อกับเพิ่นมื้อแลงก็แคปหน้าจอไว้เด้อค่ะ ไปต่อกับมาดามคำนวณ มาไปต่อกันเป็นของใคร ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ วันที่ 23 ที่ผ่านมาเนาะค่ะ ช.เชษชัย มาแล้วค่ะ แนวทางใหม่ของเพิ่นมื้อนี้ ให้เบิ่งประวัติสองงวดค่ะ ช.เชษชัย 401 สามตัวบน 84 ล่าง ของเพิ่นก็เข้าไปอยู่ค่ะ วิ่งรูดเข้าไปตัวหนึ่ง 8 วิ่งรูด สายวิ่งสายรูดเนาะค่ะพี่น้อง มีไผวิ่งรูดนำ ช.เชษชัยบ่ ไผได้ก็ดีใจนำเนาะ อันนี้สองตัวของเพิ่นจับคู่บ่เข้าเนาะค่ะ ไม่เดิน เบิ้ลสามตัว เจ๊ตาให้เบิ่งประวัติอีกงวดหนึ่ง เป็นกำลังแรงใจให้กันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณ ช.เชษชัย ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย เอา บ่แม่นลืมขอบคุณมาดามคำนวณบ่ บางอย่างนี่แนวทางของเพิ่นใหม่เพิ่นให้มาล่ะ อ้าว กราบขอบคุณย้อนหลังเด้อค่ะ มาดามคำนวณ กราบขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ กราบขอบพระคุณเป็นอย่างสูง มาดามคำนวณเนาะค่ะ ช.เชษชัยค่ะ เฮามาไปใหม่ไปต่อกับเพิ่นมื้อนี้วันที่ 26 วิ่งรูดเพิ่นให้มา 8 กับ 0 ค่ะ สองตัวสี่หาง 82 83 02 03 ค่ะ เบิ้ล 88 กับ 00 สามตัวค่ะ 802 803 880 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ช.เชษชัย เด่นทั้ง 8 ทั้ง 0 ค่ะ วงกลมให้ทั้งสองตัว เน้นสองหางค่ะ 82 กับ 02 สามตัวเน้นหางเดียวค่ะ 802 ไผจะต่อกับเพิ่นเตรียมแคปหน้าจอค่ะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ คนรูปหล่อ แล้วก็ขยันด้วยเนาะค่ะ ช.เชษชัย แค คปหน้าจอไว้เนาะค่ะ มื้อใหม่แล้วไปใหม่ มื้อนี้เป็นวันจันทร์เนาะพี่น้อง เป็นวันจันทร์ มื้อใหม่เฮาก็แคปหน้าจอไว้ต่อ วันที่ 26 2 ทุ่มครึ่งมื้อแลงเนาะค่ะ ลาวพัฒนา เอาต่อด้วยเลขลับนางฟ้าค่ะ เลขลับนางฟ้าวันที่ 23 ที่ผ่านมาค่ะ กราบขอโทษขออภัยเอฟซีแทนเลขลับนางฟ้าเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ 401 สามตัวบนค่ะ 84 วันที่ 23 ที่ผ่านมา วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ หลุดแล้วหลุดเลย บ่เป็นหยังค่ะ หลุดสองงวดติด ชัดเจน หลุดแล้วหลุดเลยไม่เป็นไร ให้กำลังใจกันคือเก่า แนวทางใหม่มาแล้ว เฮากลับไปต่อเนาะค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทาง มาได้หลุดได้เนาะค่ะ มาลุ้นต่อ ลุ้นต่อใหม่มื้อแลง เอฟซีเลขลับนางฟ้าค่ะ เตรียมตัว เอา เจ๊ตาเป็นหยังจั่งบ่มีสีแดงสีหยังให้เพิ่นล่ะพี่น้อง เอาที่ชอบเนาะ บ่ได้วงกลมให้เพิ่นแหม แม่นเพิ่นเด่น เพิ่นเน้นตัวใดบุนี่พี่น้องเอ้ย บาดนี้ โอ้ เจ๊ตาเจ้าก็ได้เนาะ บัดนี้ เลขหลุดดูแล้วมีแต่ลืมบ่ เอาหัวซะก่อน ขอโทษขออภัยค่ะเอฟซี เอาจัดเอา 9 กับ 1 ค่ะ เพิ่นวิ่งรูด สองตัวเน้นสองหางค่ะ สองตัวสี่หาง 95 97 15 17 ค่ะ เบิ้ล 99 11 สามตัวสามหาง 915 917 991 ค่ะ นี่แล้วพี่น้องบ่ได้วงกลมให้เพิ่นเนาะ เน้น 15 กับ 17 ค่ะ สามตัวเน้นสองหาง 915 917 ค่ะ ขอโทษขออภัยหลายๆ เลขลับนางฟ้าค่ะ ต้นฉบับอยู่กับมาดามคำนวณค่ะพี่น้อง คันผู้ใดได้เบิ่งมาดามคำนวณในช่องเพิ่นแล้วมาเบิ่งของเจ๊ตาค่ะ เอา เจ๊ตาคือบ่เด่นบ่เน้นว่าติ ขอโทษขออภัยหลายๆ ค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าเนาะค่ะ ที่ให้แนวทางมาวางตลอดค่ะ แล้วก็ขอบคุณมาดามคำนวณหลายๆ ค่ะ ต้นฉบับอยู่หั่นเนาะ เพิ่นให้เจ๊ตามาวางทางช่องของเจ๊ตา กราบขอบพระคุณทั้งสองคนค่ะ เอาไปต่อค่ะ เลขมีที่มา ไปต่อว่าไงวันที่ 23 แนวทางของเลขมีที่มา วันที่ 23 ที่ผ่านมาเนาะค่ะ 401 สามตัวบน 84 ล่าง วิ่งรูดไม่เดิน สองตัวไม่มา เบิ้ลสามตัวค่ะ ชัดเจนสำหรับประวัติเลขมีที่มา บ่เป็นหยังค่ะ แนวทาง เจ๊ตาเป็นกำลังแรงใจให้คือเก่า หลุดแล้วหลุดเลยเนาะค่ะ บ่เป็นหยัง เป็นกำลังใจให้กัน กราบขอบบุญขอบคุณเลขมีที่มาค่ะ แนวทางใหม่ที่ให้มาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ต่อมื้อนี้ มื้อนี้ไปต่อกัน วันจันทร์เนาะค่ะ 2 ทุ่มครึ่ง วิ่งรูดเพิ่นให้มา 7 กับ 8 ค่ะ สองตัวสี่หาง 73 74 83 84 เบิ้ลค่ะ 77 88 สามตัวสามหาง 783 874 787 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 7 ค่ะ รอง 8 สองตัวเน้น 73 กับ 74 ค่ะ สามตัวเน้นหางเดียว 874 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มามื้อแลง 2 ทุ่มครึ่งค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไป ก็กราบขอโทษขออภัยเอฟซีทุกท่านที่เข้ามารับชมรับฟัง เข้ามาเป็นกำลังแรงใจให้ในช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ คลิปนี้ขอพี่น้องโชคดีมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงเนาะค่ะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็ขอบคุณหลายๆ สวัสดีค่ะ